dread, 뭐뭐를 몹시 무서워하다. 안 좋은 일이 생길까봐 두려워하다. 그래서 dread, 뭐뭐를 몹시 무서워하다, 두려워하다. 명사로 두려움, 두려운 것. I dread to think, 뭐뭐를 생각하면 무섭다. 이 말입니다. I dread to think, 뭐뭐를 생각하면 무섭다. 뭘 생각합니까? Of what they will do next. 그들이 다음에는, 이번에는 무슨 짓을 할까 생각하면 두려워진다. 그 다음에 과거 분사 형태로 dreaded, 무서운, 두려운. This dreaded disease, 이 무서운 질병, This dreaded disease.